杨公子。 大姐，你莫非病了？ 我没有病，只是累了。 大姐，我还是送你回去吧。 不，不麻烦你了。长辈们，喜事来了，喜事来了！ 什么喜事？ 朱买臣做官了，做官了！ 妈呀，秀才哥哥，他做官了！ 一举成名，陆贞雄。 哎，妹妹，妹妹，秀才哥哥，来来来，秀才哥哥，妈！ 哎，哎，哎，侬个大不听啊， 两边也有媳妇用啊，三篇文章成中情，司马高举记金功，如凤楼落成男儿丰太守，岂不在八面风光回乡中？李梦南终究大清臣。上全村老小，在此恭贺迎接大人。 有劳了，取酒来。众位父老乡亲，下官时节虽已点酒不足，可为得见乡亲情谊，特备美酒同饮一盅。请。 谢大人。 王兄。 秀才哥哥。哎，秀妹。秀才哥哥。 秀妹。啊，恩嫂在上，受小弟大礼参拜。 哎呀，不敢当，不敢当。 恩嫂请起。怎么不见恩兄？哦，恩兄在哪里？ 你恩兄上山采药，特造山崩，他已不在人世了。 请问恩兄前下跪，要得青山上西归。后堂百里情义深，问恩嫂兄可有遗言留下来？ 贤弟，苦难亡故无遗言，清贫一生不留财，墓地啥时才能了？天下母女实可哀。 娘，弟弟他不留遗言不留财，况他刚正不瞒财，家风人品而积财，孝母慈亲而担待。常传孝有余下，回到上山好当差，行走之时不绝路。娘啊娘，你莫再受苦又疲惫。 好一位侠义刚强渔家女，品行才武堪钦佩。穷时茶，饥时粮，可比作一缕清香悠悠来。有恩报恩君子德，对兄容我决不改。来呀，赏赐侍奉恩嫂母女，接他们与我一同回府。地保。 哎，在。 请问刘玉仙来了没有？ 来了，来了。那刘玉仙，我是特地关照她，非来不可哟。 哦，如此唤她前来见我。 是。 哎呀，贤弟啊，你为何此时此地还想见她？我也知道贤弟是个有心之人，可你还不知她同那个杨啸天。 秀才哥哥。 刘玉仙到。芳草有情奈何天，刘玉仙，当初你我坐则同坐，起则同起，今日为何矮了半截？ 只为今日的刘玉仙，还是当初的刘玉仙，而今日之朱太守，已非昔日之朱买臣。 朱买臣能有今朝，只怕你做梦也未想到吧？ 大人能有今朝，正是玉仙日之所思，夜之所望，故而我比谁都高兴啊！ 高兴？只怕不是高兴，而是悔之不及。 不，大人浪子回头，本是玉仙苦心促成，我又无怨无悔呀。 什么？是你苦心促成？真是恬不知耻，奇谈怪论。 此信无凭，必有皇兄作证，皇兄一死，我说又有何用啊？ 你尽管叫死人替你作证，告诉你，要是作证，我倒是个证人，证的是你爱富欺贫，早有二心。 证的是你每隔三日与人令堂幽会。 你这个狐狸精，放这些， 慢！刘玉仙呀，刘玉仙，今日你是老老实实认个错，表个悔，下官倒是想给你几分情面，可我万万没有想到，你今日见我荣归，竟又来假装好人，骗我同情，诱我回心，还不惜当着我恩兄王恒。你真是个可悲可笑、可怜可恨的无耻贱人！ 不，能为他作证的，还有我这个大活人。 原来是杨公子，看着他对你也无情无义，你也耐不住了。 不，无情无义的不是大姐，而是他朱大人。 你血口喷人！ 朱大人啊，朱大人，我知大姐对你恩高如山，情深似海，可你不该将她如此对待呀！ 哦，依你之见，我该如何相待呢？ 你该接她同归，夫妻团圆。 哦，接她同归， 正是。 夫妻团圆。 夫妻团圆。 哼！你往日与她暗度陈仓，今日又来牵线设媒，真不知人间还有羞耻二字。 朱买臣，你无情无义，说我骂我还则罢了，你可不能冤枉良家公子啊！ 你与我住口！一个情字非儿戏，一个归字须从意，一是另结深情丝，一生无缘国同喜。任凭你改嫁华才仙，又何必康妃一起来做戏？非是买臣无情义，有眼无珠你不问的。当初你斗大名字是女梦，太妃凤凰陈昌京，这令子。情，落花有意在流水，归心无意寄托你。你当初泼水逼我休，我今日泼水还你礼，若将覆水受得起，今生重续做夫妻，若将覆水受不起。 紫大人。 不为不义，不仁不义，名垂万年皆是你。 大丈夫有容乃大，你却是个小人，大姐她。 紫大人，我中堂你饱读诗书，学海文章，丈夫襟怀，坦坦荡荡。中堂你红袍乌纱，衣锦还乡，当有为国为民，建功立业，江海度量，任你欣赏。非料你一旦高中，根基全亡，不计旧情，执念旧恶，不问缘由，轻信传扬，唯独报复，羞辱糟糠，猥亵斯文，伤害同窗。哼，是这样偏狭心胸，小鸡肚肠，滥用权势，趾高气昂，怎配为官？大权执掌，怎为黎民？昭雪冤枉。如此荣归，浪子又浪，如此为官，颠覆公阳。若女无愧，堂堂正正，不慕虚荣，归心早亡，为求大人还我玉镯，为娘双亲爱子，此永鸳鸯碧玉成双，这是无遗书，斟酌奉上。从此民女自无沧桑，你等青云风风光光，我随茅房平平常常，两不相关，天各一方，再无瓜葛，永不来往。两不相关，天各一方，再无瓜葛，永不来往。说什么亡父遗书，讲什么玉镯鸳鸯？好一个无耻的贱人！伶牙俐齿，刁嘴一张，大言不惭，装模作样。当初你铁手凶狠，阴险恶霸，声声唾骂，犹在耳旁。你今日你狡辩诡辩，还做文章，翻供一曲，倒插花枪，真乃奇闻怪闻，荒谬荒唐。女子小人，一步难行，一步难行，忍无可忍，让无可让。你竟还敢辱骂命官，藐视本堂。本太守明镜高悬，王法在上，若不宽罪，枉是臣子，负起文章。定叫你这恶毒婆娘，吃我官帽，大刑加身，打入牢房。来呀，将刁民刘玉玺与我轰了下去。走。这难道就是我千辛万苦盼来的回头浪子吗？天哪！大姐，大姐！来呀，打道回衙。言，你非听不可。你卖身兄啊！为将大姐兵曹中，无奈将秀英的英名何累送？那一年的雪山上去巡逻，好传颂我穿上重伤，遗恨千古，从此无奈做丈夫。身残心残为故土，从此寡欢寂寞。弟对师兄抗逆心，心意神往最仰慕。闻兄婚变今有期，八字不结官开度，三道上二问大姐对王兄弥嘱咐，方知他必修礼服，亲家助你成为夫。观大姐一片真心万般苦，从此我百般将她安官府。三日一趟亲送了，名句帮公实相助。谁知你仇恨反为小人意，将爱作对不当风，全不想若非大姐用心苦，你只一小人才遭苦。若非大姐用心苦，你何必分妻情永不？若非大姐用心苦，你还不是靠近男儿身受丈夫，不用烦恼几生事多。 而交错女婿丧子，必先无奈决计痛死，流人流俗饥饿尽死，欺凌奸佞泣血以送，魂怕浪子回头有望，破镜重圆为儿情深。岳父大人，谁听是你？快死卖身无子之过。娘子，娘子，娘子！喜呀喜人悲，悲喜为了两难呀。幸福真啊，爱无价。心那宽，几怎么多多心真的无尽苦，苦恼苦成事。祝福。依然是云在青山月在天，依然呀，平常心境平常过，舒舒坦坦对宽阔啊。傻女不负命伤痛，四季无 娘子。一封遗书是无来好啊。娘子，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 娘子开门，娘子开门。 这里已无有你的娘子，你叫错门了。 不，事情真相大白，遗书已启封，玉镯将成双，你就看在我知错改错，答应破镜重圆吧。 破镜，太岁，太岁，怕是再难重圆了。 不，你听我把话说完。 话已讲完，我要回房去了。 等等，请看在10年夫妻份上，你就无论如何稍待片刻，稍待片刻呀。 望你门外再做稍待，你不怕旁人疑心太岁也是来此幽会？你不怕我这个难心难娘的女子小人会有损你的光辉名声？ 嗨，自卖身至今初结初亲，何来光辉名声？何来光辉名声呢？娘子，我的好贤妻。啊。请娘子息怒。休悲痛啊！岂容许知错改错来求宽容。岂可一诉事事休？方知晓父女情深苦心勇啊！恨当初玉堂金马频频没功名得身太看重。不识茫茫人海中，平常心恒愿知，真情真意最贵重。恨当初少壮男儿争傲骨，枉冤青云路不通，失意沉沦落荒唐，心在更比酒再浓。若不是娘子起死回生情啊，哪有这纸旁玉带？铜镜照，为个官家品位高，不负真情无虚用。得意张狂忘根本，哪及娘子心似阆苑意似浓。这真是自己更比自身来，自己看自己比看多。今日晓光梦惊醒，方知晓半生宿命为官穷。哎，娘子多情更比无情苦，不计桃李将春风。浑浑浑，错错错，灰灰灰，痛痛痛。娘子啊，你是天上玉女命中仙。求娘子。娘子，你不能丢下我，我这里给你跪下了。 娘，快走呀，快走！秀才哥哥。 哎呀， 秀才哥哥。 弟妹，弟妹，弟妹啊，千怪万怪，全怪我们娘儿俩，说是风就是雨，断了箭矢，伤了石头。你就看在你皇兄份上，就原谅我们吧，啊？ 是啊，嫂嫂，你就快开门吧。 弟妹。 嫂嫂，你再不开门，我娘都给你跪下了。 不，不，不，哎呀。 嫂嫂。 恩嫂，我在门礼也给你们跪下了。 他还是不肯开门。哎呀，什么？ 哦，弟妹啊，你实在不肯原谅我们，那我只有到九泉之下见你皇兄去了。 恩嫂，哎呀，恩嫂，不可如此，不可如此啊！ 多谢嫂嫂原谅我们三人。 好妹妹，不要这样讲，多谢娘子宽大了。 弟妹，哎呀，好了好了，今日烟消云散，明日破镜重圆。这样你皇兄在九泉之下也就安心了。 那我们也可以安心地回去了。 哦，恩嫂最好，恩嫂最好。哦，娘子，我还跪着呢。祝大人三日跪着，与民妇何关？哦，娘子，不管你对我如何惩罚，我只求你不要把美人遗弃了。头上动的一半天，为什么从古到今，男人欺女人，实是天经地义；女人欺男人，嘛是缺心缺肺，这是什么天理？这是什么公道？娘子！娘子！娘子！天地万物间，最大是真情，得时不惜归，失去方知珍。今夜起，陪伴娘子守青山，跪守柴门，服侍着。娘子不娇气，跪死也甘心。人，身上的血水，就当我手亲的骨髓。娘。